ބަތޮލުންގެ ރަށް. ގައުމިއްޔަތުގެ ރަށް. ހާލިފް އުތީމު. އުތީމުގަ މިހާރު ކުރިއަށްދާ އެންމެ ބޮޑު ހަރަކާތަކީ ހާލިފް އަތޮޅުގެ އަދި ތިލަދުންމަތީ އުތުރުބުރީގެ ތިލަ އުތުރު ފުޓްސަލް މުބާރާތް. މި މުބާރާތުގަ ނުވަ ރަށާ އެކީގަ ވާދަކުރާއިރުގަ މުބާރާތުގެ ފުރަތަމަ ދުވަހު ހަތަރު މެޗު ކުޅެފަނި. ގުރޫޕް އޭގެ ދެ މެޗު ވެސް ނިމުނީ އެއްވަރުވެގެން. ގުރޫޕް ބީއަށް ބަލާއިރުގަ މެޗުތައް ކާމިޔާބުކުރީ ދިއްދޫ އަދި އޭގެ އިތުރުން 12. ގުރޫޕް އޭގެ ފުރަތަމަ މެޗް އަދި މުބާރާތުގެ ފުރަތަމަ މެޗަށް ބަލާއިރުގަ ވާދަކުރީ އިހަވަންދޫ ކައުންސިލާ އުތީމު ކައުންސިލް. މި މުބާރާތް ފަށަން ކުޅުނު ޗެރިޓީ ހާއްސަ މެޗުގައި ވާދަކުރި ދެ ޓީމް. މި މެޗު ނިމުނީ 1-1ކުން އެއްވަރުވެގެން. ޗެރިޓީ މެޗުގެ ވެސް ފުރިހަމަ ވަގުތު ހަމަވީ 1-1ކުން އެއްވަރުވެގެން. މި މެޗުގަ އުތީމުން ފުރަތަމަ ގޯލް ކާމިޔާބުކުރީ ރިޝްވާން އިބްރާހިމް ރަޝީދު މޫސާ އަދި ނަތީޖާ ހަމަހަމަކޮށްދިނީ އަލީ ނާއިޝް އިހަވަންދޫ ޓީމަށް. ޖުމްލަކޮށް ގޯހެއް ނޫން މެޗު ދިޔައީ. ދެން އެކަމު ވަރަށް އުނދަގޫ ގޮތަކަށް މި ދަނީ. ރޭގަ ކުޅެފަ އަނެއްކާ ދަތުރެއް ކޮށްފަ އައިސް އަނެއްކާ ހަވީރު ކުޅެން މި ޕްލޭޔަރުން ވަރަށް ޓަޔަޑުކޮށް އުޅެނީ. އެއީ އަސްލު އައި އެންމެ ބޮޑު އުނދަގުލަކީ. އަނެއްހެން ރަނގަޅަށް މި ދިޔައީ. ދެން އަދި އިތުރަށް ކުރިއަށް މެޗުތަކުގަ ރަނގަޅުކޮށްދޭން ޖެހޭނެ ބައެއް ކަންތައްތައް. މި ގުރޫޕްގެ ދެވަނަ މެޗަށް ބަލާއިރުގަ މި ގުރޫޕްގެ ދެވަނަ މެޗުގަ ވާދަކުރީ ވަށަފަރު އަދި ފިއްލަދޫ. މި މެޗު ނިމުނީ 2-2ކުން އެއްވަރުވެގެން. މި މެޗުގަ ވަށަފަރު ޓީމުގެ ދެ ގޯލް ވެސް ކާމިޔާބުކޮށްދިނީ އަބްދުﷲ ސިނާނު. މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ ވެސް އޭނާ. އަދި ފިއްލަދޫ ޓީމަށް ބަލާއިރުގަ އެމީހުންގެ ދެ ގޯލް ކާމިޔާބުކޮށްދިނީ އާދަމް އަބްދުއްރަހީމް އަދި މުހައްމަދު ހުޝާމް. މީގެ ފާހަގަކޮށްލަން ދެ ފަހަރު ވެސް ވަށަފަރު ފުރަތަމަ ލީޑް ނެގި، ފަހަތުން އަރާ ފިއްލަދޫ މި ނަތީޖާ ހަމަހަމަކޮށްފަ ވަނީ. ނަތީޖާ ތެރޭ ހަމަ ހިތްހަމަ ޖެހޭ. ފަހަތުން އަރާ އެއްވަރު ކުރެވުނީ ވަރަށް ބޮޑަށް ހިތްހަމަ ޖެހޭ. އެ ވަށަފަރު ކަހަލަ ޓީމަކާ ކުޅެގެން މިވަރު ނަތީޖާ ލިބުނީ ވަރަށް ހިތްހަމަ ޖެހޭ. ލީޑު ލިބިފަ ދިޔަ. ދެން އަސްލުގަ މިރޭ އެންމެ ބޮޑު މި ދިމާވި މައްސަލައެއްގެ އަނެއް އަޅުމެންނަށް ތަންކޮޅެއް ވަގުތު ކުޑަކޮށް މި އާދެވުނީ. ލޯންޗަށް ދިމާވި މައްސަލައެއްގެ އިންޖީނު އެކަތި ފެއިލްވެގެން އަނެއްކާ ރަށުން ލޯންޗު ބަދަލުކޮށްގެން މި އަންނަން ޖެހުނީ. ދެން އެހެންވެގެން އަސްލުގަ ވޯމް އަޕް ކޮށްލާގެން ވަގުތު އަޅުމެންނަށް އިނގޭ މި ތައްޔާރު ގޮތަކަށް ނޫން މިތަނަށް އައިސް މި ޕާފޯމް ކުރަން މި އަދި ކެލާ ބައްދަލުކުރާ މެޗުގެ ސަޕޯޓަރުން ތިބުމަށް ހަމަޖެހިފައިވާ ދަންނަވާލާނަން. ބާރަށުގެ ސަޕޯޓަރުން ތިބޭނީ ދަނޑުގެ ދެކުނު ކޮޅުގަ. އަދި މުބާރާތުގަ ގުރޫޕް ބީގެ ފުރަތަމަ މެޗަށް ބަލާއިރުގަ ފުރަތަމަ މެޗް 2-1ކުން ކާމިޔާބުކުރީ ދިއްދޫ. ދިއްދޫ މެޗް ކާމިޔާބުކުރީ ފަހަތުން އަރާ. ފުރަތަމަ ގޯލް ޖަހާ މުރާދުން ކުރި ހޯދީ އެއީ މުހައްމަދު ނާއިސްގެ ގޯލުން. އެހެންނަމަވެސް ދިއްދޫން ވަނީ މުހައްމަދު ނައުޝާދުގެ ދެ ގޯލުން މެޗުގެ ނަތީޖާ އަނބުރާލާފަ. މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ ވެސް ނައުޝާދު. ދެން އަސްލު އަޅުގަނޑުމެންނަށް އިން ޗެލެންޖެއް އައި ޕްލޭޔަރުން ހަމަނުވުން ޓޫނަމަންޓް ފެށެން. މިއަދު ގިނަ ކުޅުންތެރިން އައި. އެކަމަކު ވެސް އަސްލު އަޅުގަނޑުމެންނަށް އެކީގަ މަދު ކުޅުންތެރިން ކުރެވުނު މަސައްކަތުގެ ނަތީޖާ މި. އަނެއްކާ މި ސަރަހައްދުގެ ޓީމްތައް ވަރަށް ޓަފު. އެހެންވީމަ ހަމަ މި ކާމިޔާބީ ފުރަތަމަ މެޗު މޮޅުވުން މި ޓޫނަމަންޓުގަ ކުރިއަށްދާން ލިބުނު ވަރަށް ބޮޑު މި ފުރުސަތެއް. އެހެންވީމަ ހުރިހާ ޕްލޭޔަރުން ކުރި މަސައްކަތް ހަމަ ކޯޗް ވަރަށް އެޕްރިޝިއޭޓް ކުރަން. ހަމަ ކްރެޑިޓް ޕްލޭޔަރުން ކުރި މަސައްކަތަށް. ދެން އަޅުގަނޑަށް ބޮޑަށް ގަބޫލުކުރަނީ އަޅުގަނޑުމެންނަށް މާ ބޮޑަށް އަނެއް އެޓޭކަށް ވިސްނުނީ ކަންނޭނގެ ޑިފެންސުގެ އެއްގޮތަކަސް ބޯޅަ ހޯލްޑްކޮށްގެން ހިފެހެއްޓޭ ގޮތުން މާ ބޮޑަށް ޕްރެޝާ ވީ ކަންނޭނގެ. ދެން ކޯޗުގެ އިރުޝާދު ދެމުން ދިޔައީ އަބަދުވެސް ބޯޅަ ގިނަ ވަގުތު އަތުގަ ބައިންދައިގެން ކުޅެ. އެހެންނަމަވެސް މާ ބޮޑަށް ހިތް އަވަސްކޮށްލާ މާ އަވަހަށް ސްކޯ ކުރަން އުޅެވުނީމަހެން ބޮޑަށް ހީވަނީ އެ ނަތީޖާއެއް ނިކުތީ. އަދި ގުރޫޕް ބީގެ ދެވަނަ މެޗަށް ބަލާއިރުގަ އެ މެޗް 1-0ކުން ކާމިޔާބުކުރީ ބާރަށް. އެއީ ކެލަޔާ ވާދަކޮށް މި މެޗުގަ ފާހަގަކޮށްލަން ބާރަށުން މުޅި މެޗް ކޮންޓްރޯލްކޮށް ގިނަ ބޯޅަތަކެއް ކެލާ ގޯލާ އަމާޒުކޮށް ފޮނުވާލި. އެހެންނަމަވެސް ކެލާގެ ކީޕަރު، ފުޓްސަލް ގައުމީ ޓީމުގެ ކީޕަރު އަބްދުﷲ ޒިމާމް ގިނަ ބޯޅަތަކެއް މަތަކުރި. ހަމައެކަނި ގޯލް މެޗުގެ ފަހުބައިގަ ކާމިޔާބުކުރީ އަބްދުﷲ މިސްބާހު. ވަރަށް ރަނގަޅު ބާރަށު ޓީމް ޕަރފޯމަންސް ކޮށްދޭ. ދެން ފުޓްސަލްގެ ނެޝަނަލް ޓީމް ކީޕަރާ އިދިކޮޅަށް ކުޅެން ޖެހުނީ މެކުދިވެސް ތިބި ކުޑަކޮށް ހާސްވެފަ. އެކަމް ވަރަށް ޔަންގް ޕްލޭޔަރުންތަކެއް ބާރަށުގެ އިރާދަކުރެއްވިއްޔާ ވަރަށް މަސައްކަތުން އެ ގޯލު ފޫއަޅުވާލެވިއްޖެ. އެއީ ވަރަށް ބޮޑު ކުރިއެރުމެއް ބާރަށު މި ޔަންގް ޓީމަށް ލިބުނު. އެހެންވެ ހަމަ ހުރިހާ ކްރެޑިޓެއް ހަމަ އެކުދި އެ ބާރަށު އެ ޔަންގް ޕްލޭޔަރުން ކުރި ހުރިހާ މަސައްކަތަށް ހުރިހާ އެއްޗެއް ހަމަ އެ ޕްލޭޔަރުން ކުރި ހިތްވަރު ހަމަ އިރާދަކުރެއްވިއްޔާ. އަސްލު މި ލިބުނު ވަގުތާ ބަލާފަ އަޅުގަނޑު ދަންނަވާނެ ހަމަ ވަރަށް ރަނގަޅަށް ޓީމު ކުޅެފިއޭ. ވަރަށް ކުޑަ ވަގުތުކޮޅެއް އަޅުގަނޑުމެން ލިބުނު އަސްލު ރެޑީވާން. އަނެއް ދެން މި ޒުވާން ޕްލޭޔަރުންނަށް ބަލާފަ މި ވީ ވަގުތުކޮޅަށް ބަލާފަ އަޅުގަނޑު ދަންނަވާނެ ހަމަ ވަރަށް ރަނގަޅަށް ޓީމު ކުޅުނު ކަމަށް. މުބާރާތުގަ މިއަދުވެސް ހަތަރު މެޗް ކުޅޭނެ. ފުރަތަމަ ތިން ދުވަހު ހަތަރު މެޗް ކުޅުމަށްފަހުގަ އޭގެ ފަހުގަ ދުވާލަކު ދެ މެޗަށް ބަދަލުވެގެންދާނީ. ނުވަ ރަށުން މުބާރާތުގަ ވާދަކުރަނީ. މުބާރާތުގެ ހުރިހާ މެޗެއް ވެސް ކުޅޭނީ އުތީމުގަ. އުތީމުގެ މުބާރާތުގެ މެޗުތައް ކުރިއަށްދާއިރުގަ މުބާރާތުގެ ކަވަރޭޖާ އެއްކޮށް އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް މި ގައުމީ ރަށުގަ ހުރި ގައުމީ އަބްޠާލުންގެ ހަނދާންތައް އާކޮށްދޭ، ޒިކުރާ އާކޮށްދޭ، ވަށައިގެން މި ހަނދާންތައް، ހަނދާނީ ބިނާތައް، ހަނދާނީ މަރުކަޒުތައް ކޮންމެސް ވަރަކަށް ތިބޭފުޅުންނަށް ދައްކާލާނަން. ބޮޑުތަކުރުފާނު ގަނޑުވަރު ނުވަތަ އުތީމު ގަނޑުވަރު، ފުރަތަމަ ދުވަހު އަޅުގަނޑުމެން މި ހާއްސަކޮށްލަނީ. އިތުރު ތަފްސީލެއް ނުހެން ނަމަވެސް ހަމަ އުތީމު ގަނޑުވަރު ކައިރި މި މުބާރާތުގެ ކަވަރޭޖް ނުވަތަ މުހިންމު މައުލޫމާތުތައް ތިބޭފުޅުންނަށް ހިއްސާކުރަން ލިބޭކަމީ ވެސް ހަމަ ވަރަށް ބޮޑު އުފަލެއް.